সুরত লইয়া হামাইবায়, জাহান্নামর আগুনো জ্বলবায়। আর বন্দারে কলিজা উকাইয়া পানি লাগি চৌচির অইবো। আর কইবা, "এক ফুটা পানি খাওয়াও, এক ফুটা পানি খাওয়াও।" আল্লায় ফরমাইন, "لا يذوقون فيها بردا ولا شرابا।" বন্দারে, পিপাসা দূর করবা লাগি আমি আল্লায় তোরে এক ফুটা ঠান্ডা পানি ছুয়াইতাম নায়, আমি আল্লায় তোর গলা ঠান্ডা করবা লাগি এক ফুটা বালা পানি তোরে দিতাম নায়। إلا حميما। আল্লাহ মাফ কর। আল্লাহ। إلا حميما وغساقا جزاء وفاقا। বন্দা পানি পানি কইয়া চিল্লাইবে, কিন্তু শরাব দিতাম নায়। আমি টিউবকলর এক ফুটা পানি তোরে ছুয়াইতাম নায়। আমি এক ফুটা নদীর পানি দিতাম নায়, পুকুরর পানি দিতাম নায়। إلا حميما وغساقا। ও বন্দা, চিল্লাইবায়, আমি আল্লায় ঠান্ডা পানির বদলা জাহান্নামর আগুনর টকবগে গরম পানি তোর মুখো ঢালি দিমু। ও বন্দা, পানি পানি করি চিল্লাইবে, আমি আল্লায় তোরে ঠান্ডা পানি দেওয়া দূরের কথা, তোর দুনিয়ার গরম পানি যেগু একবারে টান গরম, এই গরম থাকি আমি 70 গুণ বেশি গরম পানি তোর গলাত ঢালমু। আবার কইবে, "আল্লাহ, আমারে আরো কিচ্ছু দেও।" তুমার গরম পানিয়ে তো আমার উজুড়ি আমার আতে পড়ে জ্বলি যার। আল্লায় ফরমাইন, "আবার বদলাইমু, পানি দিতাম নায়, গরম পানির বদলা গরম ফুজ আর রক্ত তোরে গলাত দিমু।" جزاء وفاقا, অউটাউ তুমার প্রতিদান। إنهم كانوا لا يرجون حسابا। মনো আছে নি? আমি আল্লায় অত কথা কইলাম, অত ওয়াজ করাইলাম, অত নবী পাঠাইলাম, অত আলিম উলামা দিয়া তোরে ওয়াজ করাইয়া হুনাইলাম। إنهم كانوا لا يرجون حسابا وكذبوا بآياتنا كذابا وكل شيء أحصيناه كتابا। বন্দারে, তুই তো মনে করতে আখেরাত আছে নি, তুই তো মনে করতে পরকালো হিসাব দেওয়া লাগবো নি, আইজ আইয়া দেখ হিসাব দেওয়া লাগবো নি। إنهم كانوا لا يرجون حسابا। আল্লায় ফরমাইন, আমার কিছু সংখ্যক বন্দা জমিনো এমন, যেতায় মনে করইন আমার সামনে আওয়া লাগতো নায়, হিসাব দেওয়া লাগতো নায়। وكل شيء أحصيناه كتابا। আমি আল্লায় তার জন্ম থাকি মৃত্যু পর্যন্ত সব কয়টা কাম আমি আল্লায় লিপিবদ্ধ করিয়া রাখছি। এর বাদে আল্লায় কিতা কইন? আল্লাহ, আল্লাহ ডাকিবায়, ও আল্লাহ, আর করতাম নায় কইবায়। জাহান্নামো ঢুকার বাদে আল্লায় কইবা, فذوقوا، فذوقوا فلن نزيدكم إلا عذابا। আল্লায় ডাকিয়া কইন দে, ও দুজখির দল, জাহান্নামো জ্বলো, যত চিল্লা চিল্লি করো কাম অইতো নায়, যত বেশি চিল্লাইবায়, আমি আল্লার পক্ষ থাকি আযাবর মাত্রা তত বেশি বাড়বো। ভাইরা আমার, এই কারণে আইজ আমরা আইছি, ইন থাকি ওয়াজ হুনতাম, পরকালর ভয় লইয়া যাইতাম। আল্লার সামনে হাজির যে অইমু, অওয়া লাগবো নি? মাতো, অওয়া লাগবো নি? শুয়র অইয়া যাইতাম নি? বান্দর অইয়া যাইতাম নি? হিয়াল কুত্তা বনিয়া যাইতাম নি? বরং হাদিসর মাঝে আছে, ইমানদার অকল, আমলওয়ালা অকলরে আল্লায় কি শান শওকতে দিবা। এক হাদিসর মাঝে আল্লার নবীয়ে ফরমাইন, আল্লার রাস্তাত যুদ্ধ করিয়া যারা শাহাদত বরণ করছইন, এরারে আল্লাহ তাআলায় কিয়ামতর দিন রক্তমাখা অবস্থায় নিয়া হাজির করবো। আর আল্লায় জিগাইবা, "এ তোর শরীলো রক্ত কিরে? ই রক্ত লইয়া আইতে কিতা?" আল্লার বন্দায় কইবো, "আল্লাহ, তুমার রাস্তাত যুদ্ধ করিয়া আমি কাতল অইছি, অউ রক্ত আমার শরীলো।" আরেক হাদিসর মাঝে আল্লায় ফরমাইন, আল্লার নবীয়ে ফরমাইন, হাজি অকলরে আল্লাহ তাআলায় এহরাম বান্ধা অবস্থায় নিয়া হাশরর ময়দানো খাড়া করবা। বালা অইয়া যাইতাম না বাদ অইয়া যাইতাম? তাইলে আমরার যত দুশ্চরিত্র আছে, এইগুলা থাকি আমরা তওবা আইজ করমুনি অকলে? মাতো, কে কে তওবা করবায় দেখি আত তুলো। ঘুষ খাইতাম নায় তো কেউ আইজ থাকিয়া, সুদ খাইতাম নায় তো, গরিব সাতাইতাম নায়। আল্লায় আমরারে তৌফিক দান করুক। ওয়া আখিরু দাওয়ানা। হ্যাঁ, কুনটা কইতাম নি? তাইলে আও,